আঁরা যদি মওদুদির লই ভিড়ি সামনে ইলেকশন গরি, তইলে আঁরা 1 নম্বর মধ্যে যাইয়ুম, পাকিস্তানর মধ্যে ইসলামী হুকুমত কায়েম গইত্তে। অনর রায় কি? তো হযরতর শব্দ ইবা অনরা হইন, مجھے پہلے یہ بتلائیے کہ نظام اسلام پارٹی کے اسلام اور مودودی کے اسلام ایک ہے یا دو؟ হযরত হন। তো হযরত নিজেই জবাব দেন, ایک نہیں ہے۔ نظام اسلام پارٹی کے اسلام مدینہ کا اسلام ہے اور جماعت اسلامی کے اسلام یہ مودودی کا اسلام ہے۔ جب اسلام دو ہے تو آپ مل کر پاکستان میں کون اسلامی حکومت قائم کریں گے، یہ مجھے پہلے بتائیے۔ হযরতে ইতারার লই মিলিয়েরে ইলেকশন গরনর এজাজত ন দেন। এই তো অক্ত ইবা আছে। ইতারা যিন হই গিয়ে, যিন ইতারার সুরত আছে, হযরতে যিয়ান বুইজ্জে, ইয়ান অদ অদ অই। ইতারার যিবা আমির লন্ডন গিয়ে দে, ফসিহ মৌলানা হদ্দে, আঁরার ইসলাম মৌলবাদী ইসলাম ন। আঁরার ইসলাম মৌলবাদী ইসলাম ন। ফসিহ মৌলানা আঁরারে মৌলবাদী হঅর। আঁরার ইসলাম, ইতারার ইসলাম এক ন। এই যে হঅর, হুজুর তো হযরত উত্তর আগে ওই কথা। ইয়া ইতারার আমির হদ্দে, আঁরার ইসলাম মৌলবাদী ইসলাম ন। সাহাবা অলর সমালোচনা গইত্তো ন। এদিন এক খবিস, ইতে বলে ঢাকা জামাত ইসলামীর সেক্রেটারি বলে। ইতে এন হতা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর হতা সম্বন্ধে হইয়ে দে, যিয়ান হুজুরর জমানার কাফের অলে ন হঅর। এরকম হতা হইয়ে। হনো কাফেরে ন হঅর এখন পর্যন্ত। আশা গরি হনো কাফেরে হইতো ন এই হতা, কিয়ামত পর্যন্ত। এই জঘন্য এক্কান হতা হযরত ওমরর সম্বন্ধে হঅর দে, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু মাইয়াফুয়া ধর্ষণ গইজ্জে। হযরত ওমর যাইতো লাইলে মাইয়াফুয়া ডাইক্কে। হযরত ওমর ডরে। এ কুত্তার বাইচ্চা ইয়া। এ হইয়া হইলে কুত্তার বাইচ্চা। ইমান থাইলে হযরত ওমররে এইল্লা হতা হইন্নারে বাংলাদেশত জাগা ন। যে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর সম্বন্ধে হুজুরে দোয়া গইজ্জে, ইবার চরিত্র দেখি, ইয়া আল্লাহ, ওমররে ইমান আতা গরো। ওমরর দ্বারাই ইসলামর তাইদ গরো, মুসলমান বানাইয়া। হুজুরে দোয়া গইজ্জে। হুজুরে ফরমান, لو كان بعدي نبيا لكان عمر। যদি আঁর বাদে হনো পয়গম্বর অইতো, আল্লাহ পয়গম্বর দিতো, ওমররে পয়গম্বর বানাইতো। হযরত ইবার চরিত্র দেখি আল্লাহ দোয়া গইজ্জে। হযরত ওমর যেন্দি যায়, শয়তান এন্দি ন যাইতো বুলি হঅর। হাদিসর মধ্যে হুজুরে ফরমায়। শয়তান ডরায়। ইয়া ইতে শয়তানর বাইচ্চা, ইতে হদ্দে নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইসলাম আনর কিছুক্ষণ আগে বলে ধর্ষণ গইজ্জে, কুত্তার বাইচ্চা। কিছুক্ষণ আগে বলে হযরত ওমর ধর্ষণ গইজ্জে। ইসলাম আনর কিছুক্ষণ আগে। এতে যে দজ্জাল, এতে যে ফেরাউন। বাংলাদেশ কেন আল্লাহ, যে মওদুদির ফিতনা, ইবার যদি অনরা ন রুকুন, তইলে বাংলাদেশত মুসলমান থাইকতো ন, মুসলমান থাইকতো ন। আঁই বেগ্গুনর হাঁছে আবেদন, যারা যে আকিদা আছে, ইন প্রচার গরো। যেন সামনের ইলেকশনর মধ্যে ইতারারে মাইনষে ভোট দিয়েরে জয় গরি বাংলাদেশর মধ্যে কুফরি প্রতিষ্ঠা গরি ফারলে, তখন তোঁয়ারা বেগ্গুন বাঁচিবা। কেন আর আখিরি হতা। বেগ্গুন ইয়াত্তুন বাঁচিবা। ইতে এক্কান এক্কান হতা, ইয়া যিয়ান হঅর। ফুজা দে বলে রোজা ফোয়ান। এ সেক্রেটারি হঅর দে ফুজা আর রোজা এক্কই। মহিলার সম্বন্ধে, মহিলার হনো পর্দা অনর হনো দরকার নাই। মহিলা আজাদ, স্বাধীন। ইন বলে ইসলাম। এতল্লাই হযরতে ফরমাইয়ে যে, ইতারার ইসলাম আর আঁরার ইসলাম কি ন? এক ন। হযরতে হতা দিন উত্তর বসাকে হই, বেয়াগ্গিন হযরত। আল্লাহ আঁরা অনরা বেয়াগ্গুনরে মওদুদির ফিতনাত্তুন বাঁচাউক। ইমানের সাথে রাখুক। وآخر دعوانا الحمد لله.